이거 다 하고 잔치. 와! 나는 이제 어떻게 해야 하나? 독이 채워지지 않아. 왜 울고 있나요? 새엄마가 잔치에 가고 싶으면 이걸 다 치우고 오라고 했는데 그게 쉽지가 않아. 대단해. 와, 이 작은 게 진짜 다 청소하잖아. 믿을 수가 없어. 콩지야, 봐봐. 어떻게 이런 일이? 병맛돌이 쇼핑은 제품 정보 안 알려줘요. 제품 정보는 상세 페이지 가서 보쇼. 영상 보고 튀지 말고 구독, 좋아요, 알람은 꼭 하고 그럼 안녕.